న్యూఢిల్లీలో రిలీజన్ కోడ్ విషయంలో ఆల్ ఇండియా లెవెల్ భారతదేశంలో ఉన్నటువంటి గోండుకు అనుబంధంగా ఉన్నటువంటి ఆదివాసీ తెగలన్నీ కూడా అక్కడ 12 గంటల నుంచి సాయంత్రం 4 గంటల వరకు ధర్నా కార్యక్రమం ఉంది. ఆ ధర్నా కార్యక్రమంలో ప్రతి ఒక్కరు తెలంగాణ నుంచి ప్రతి ఒక్కరు స్పందించి మనకున్నటువంటి ధర్మకాలాన్ని పునరుద్ధరించాలి. మాకు ప్రత్యేకంగా ఉండేది ఆ రోజు 7వ కాలం. సుప్రీంకోర్టు జడ్జిమెంట్ కూడా ఇచ్చింది, వీళ్ళు హిందువులు కాదు, వీళ్ళు గోండియన్స్ అని ఇచ్చింది. దాన్ని పునరుద్ధరించి దాన్ని అమలు చేయవలసిందిగా భారత ప్రభుత్వాన్ని మేము కోరుతున్నాం. ఆ రోజు పెద్ద సంఖ్యలో మేధావులు, ఉద్యోగులు, ప్రజా సంఘాల నాయకులు, పార్టీల అతీతంగా అందరూ కూడా రాజకీయ నాయకులు పాల్గొనాలని కోరుతున్నాం. ఆ శిక్షకు కూడా మేము అర్హులం కాము. ఎందుకంటే మాకు ఒకళ్ళు ఇంట్లో చూసుకోవాల్సి వస్తే ఒకళ్ళు పనిలో చూసుకోవాలి. ఈనాటి పరిస్థితుల్లో మాకు బహుభార్యత్వం అనేది జరిగేది. అలాంటి పరిస్థితుల్లో మమ్మల్ని కూడా మా ఆచార వ్యవహారాలు కూడా డిఫరెంట్గా ఉంటాయి. హిందువులం కాము, జుట్టు చూసి మా హిందువులకు ఆడవచ్చు, కానీ అదే మా దేవతలకు పోతే మేము బలి ప్రథ ఉన్నది. అదేవిధంగా వేరే మతాల వాళ్ళు మమ్మల్ని స్వీకరించిండు, కానీ మా యొక్క ఆచార వ్యవహారాలతో మమ్మల్ని మళ్ళీ అవాయిడ్ చేయడం జరిగింది. అది అలాంటి కాకుండా డైరీ చేయడం, దాన్ని చేయడంతో మాకు కొంత నష్టం జరిగింది. అదే కాలం మళ్ళీ పునరుద్ధరిస్తూ మేము హిందువులము కాదు, మాకు ప్రత్యేకమైనటువంటి సంస్కృతి, ప్రత్యేకమైనటువంటి దేవతలు, ప్రత్యేకమైనటువంటి ఆచార వ్యవహారాలు ఉన్నాయి. కాబట్టి అట్లాగా గుర్తించి ప్రభుత్వం అప్పట్లోనే మమ్మల్ని సపరేట్ కాలంగా ప్రత్యేకంగా జనగణన జరిగేది. అది కాకుండా ఇప్పుడు మమ్మల్ని హిందువులుగా ట్రీట్ చేసుకుంటా ఆయా మమ్మల్ని చేయడం జరుగుతుంది. మా యొక్క సాంప్రదాయం ప్రకారం మాకు ఇద్దరు భార్యలు చేసే మా యొక్క సంస్కృతి ప్రకారం ఉంది. ఎందుకంటే ఇద్దరు భార్యలు ఇదే ఇద్దరు భార్యలు. జై కుపార్లింగు, జై కుపార్లింగు. ఆ కాలంలో మాకు ఒక 7వ కాలం ఉండేది. మా యొక్క సంస్కృతి సాంప్రదాయాలను కాపాడే మా భాష వేష ఆదరణ కూడా వేరే విధంగా ఉంది. అనంటే వేరే జాతులతో వేరే మతాలతో లేకుండా మాకే సపరేట్ మా పెళ్ళి సాంప్రదాయం కానివ్వండి, మాకు అనేక వేరే డిఫరెంట్గా ఉంటాయి. కాబట్టి మాకు కాపాడుకోవడానికి మా యొక్క ధర్మకాలాన్ని మాకు ఇవ్వండి అనేసి మేము రాష్ట్ర ప్రభుత్వానికి మేము డిమాండ్ చేస్తూనే ఏదైతే ఇందిరా పార్క్ దగ్గర ధర్నా చౌక్లో మేము పెద్ద జంతర్ మంతర్ దగ్గర పెద్ద కార్యక్రమం చేపడుతున్నాం. కాబట్టి అందరూ కూడా అన్ని తెగలు కూడా ఈరోజు మాకు సహకరించి అందరూ కూడా వచ్చి విజయవంతం చేయాలని మేము డిమాండ్ చేస్తున్నాం.